పొట్టేళ్ళు పెంచడానికి, ముఖ్యంగా జీవాలు పెంచడానికి ఇప్పుడు ఈ ఎండాకాలం చాలా మంచి కాలం. అంటే కరెక్ట్గా యానిమల్స్ పెరుగుతాయి. ముఖ్యంగా పొట్టేలు పిల్లలు 15 కేజీలు అట్లా లైట్గా కొమ్ము వచ్చిన పిల్లలు తెచ్చుకొని డీవార్మింగ్ చేసుకొని ఒక 2-3 డేస్ మన క్లైమేట్కి అడ్జస్ట్ అయిన తర్వాత డీవార్మింగ్ చేసుకొని వెంటనే 1 డే గ్యాప్ ఇచ్చుకోను వ్యాక్సిన్, పీపీఆర్ వ్యాక్సిన్ దానికంటే ఇంపార్టెంట్, పీపీఆర్ వ్యాక్సిన్ వేసుకొని 2 పూట్ల గడ్డి, పచ్చి గడ్డి అంటే ఒకే రకం గడ్డి కాదు, 2-3 గడ్లు. ఆల్రెడీ చాలాసార్లు చెప్పాను, లాస్ట్ టైం షార్ట్లో కూడా చెప్పాను ఏ గడ్డి వాడాలని. సూపర్ నేపియర్, కోఫోర్, హెడ్జ్ లూసెన్, సుబాబుల్, అవిసా ఇలాంటివి 2-3 కాంబినేషన్స్లో గడ్లు పెట్టుకుంటూ ఒక పూట దానా పెట్టుకుంటే ఖచ్చితంగా ప్రతి నెలకి అట్లీస్ట్ 4-5 కేజీస్ బరువు పెరుగుతుంది. కట్టేసి మేపండి, బయట తిప్పొద్దండి, అది నా సజెషన్. థ్యాంక్ యూ గైస్.